뒷바퀴를 돌려야 되기 때문에 아무래도 전달 과정이 있기 때문에 좀 효율이 늦죠. 근데 이제 뭐가 좀 문제가 되냐면 엔진이 뒤에 있으면 밸런스를 맞추기가 쉽지 않아. 차가 뒤로 이렇게 쏠리죠. 엔진이 앞에 있으면 엔진도 앞에 있고 사람이 뒤에 타니까 전체적으로 사체에 밸런스가 맞아서 어떻게 보면 무게중심이 어떻게 보면 딱 맞아 떨어지는데, 엔진이 뒤에 가 있고 사람이 앞에 있으니까 약간의 밸런스가 조금 안 맞는 경우가 있어. 그 부분도